އިނގޭ ނޫންތޯ ކޮންކޮޅެއްތޯ މި ކޮންމެސް އެއްގޮތެއް ނިމެންޖެހޭ ނޫންތޯ؟ އަޅުގަނޑުމެން މަޖިލީހު ތަޅުމުން މިއަދު ނެރެންޖެހޭނީ ގަދަކަމުން. ނުވަތަ އަޅުގަނޑުމެން މަރަންޖެހޭ. ސާފުވެއްޖެ ދެއްތޯ؟ ޝައްކެއްވެގެން. ހަލޯ. ޝައްކެއްވެގެން ނުވާނެ މިކަހަލަ ކަންކަން. ޔެސް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ އޭނަ ވަނަނު. އެހެންވީމަ ނުވެ ޗޭމްބަރަކަށް ވަނުންދޭ. ޔަގީން. އަޅުގަނޑުމެން ގާމަތިން ވަންނަންޖެހޭ. އަޅުގަނޑުމެން މަރާފަ ނުވަތަ އަޅުގަނޑުމެން އެތަނުން ނެރެފަ ވަންނަންޖެހޭ. މިހާރު ދެން ޝާހިދާ ވާހަކަ ދެއްކި. ހަލޯ. އެ ދެން ވާހަކަ ދައްކާ ވަރަކަށް ވާހަކަ ދެއްކުމުން އެބަދޭ. އެކަމަށް ހިނގާ. އަޅުގަނޑު މި ދޭތެރެއަކުން ވާހަކަ ދެއްކި. ވާހަކަ ދައްކާ އަނެއްކާ ހުއްޓިފަ އޮތީ. އެއްގޮތަށް އަޅުގަނޑަކަށް ނެތް އަދި. އެއްގޮތަށް. އިބޫ އަޅެ ތިބޭފުޅާ ވާހަކަ ދައްކަން ޗާންސް ލިބޭތޯ ބަލަން. I'll try. ރަނގަޅު ގަޑިއެއްނު ދޯ. މަޑުކޮށް މަ ތިތާ. ޔާ، ދެން މިއަދުގެ މި ކަންތައް މި ފެނިގެން ދަނީ ވަރަށް އަޖައިބު ކުރުވަނި ކަހަލަ ގޮތަކަށް. ދެން ކޮންމެ ގޮތަސް ޕާލަމެންޓުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ފުރުސަތު ދީގެން ތަ ގައުމު ހިނގާނެ. އަދި އިލެކްޝަނެއް ބޭއްވިޔަސް އަދި އެހެން ކަމެއް ވިޔަސް ހިނގާފަ ހުރިހާ ކަންތައްތަކެއް ނަތީޖާ ރަނގަޅު ކުރެވޭނެ ރައްޔިތުންގެ މުއައްސަސާއަކީ މީ. އެކަމް މުއައްސަސާ ކުރިއަށް ގެންދިއުމަށް ހަމަ އެއްވެސް ފުރުސަތެއް ނުދީ ކުރިއަށް މިދާ ކަމެއް ނިޒާމު ހުރިކަމަށް މިތަނުގަ ބައެއް ބޭރުގެ ޑެލިގޭޓުން ވެސް މިއަދު ތިބި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އަދި ރާއްޖޭގެ ހަމަ އެވަގުތު އަޅުގަނޑު ލަފާ ކުރޭ ގޮތުގަ ފަހަތު ޗެމްބާގަ ތިބުމަށްފަހުގަ އެމީހުން މިހާރު ނުކުމެގެން ހިނގައްޖެ. އޭގެ ތެރޭ މާ ގިނަ ބަޔަކު ތިބި ކަމަކަށް ނުފެނޭ މިހާރު. ދެން މަޖިލިސް ތެރޭގެ ހަލަބޮލިކަން ވެގެން މިދިޔަ މިހާތަނަށް ދުވަހަކުވެސް އަދި މަޖިލީހުގެ އެތެރޭގަ ގޭ އެތެރޭގަ އަމަލު ނުކުރެވޭ ގޮތުން އެއްބަޔަކު އަނެއް މެމްބަރަކު އަނެއް މެމްބަރެއްގެ އަތްލުމުގެ އިތުރުން ތަނުގެ މުދަލާ ތަކެއްޗަށް ގެއްލުން ދިނުމަށް ވެސް މިއޮތީ އާއްމުވެފަ. މިފަދަ ރައީސްގެ ޗެއާ ވެސް އޭނދީ އެއްލާލާފަ އަދި އޭގެ އިތުރުން ދިވެހި ގައުމުގެ ދިދަ އޭނދީ ބިންދާލާފަ. އެހެންވެ މި ހާލަތަށް ދިޔާމަ އަޅުގަނޑުގެ ހިޔެއްނުވޭ މީހަކުން ފައިދާއެއް ކުރާނެހެނެއް. ދެން ހަމަ މި ކަނޑައެޅިގެން އަޅުގަނޑަށް ދަންނަވަން ކެރޭ މި ވެރިކަން ގެއްލުނު ފަރާތްތަކަށް ހަމަ ހަޖަމު ނުވެގެން ގޮސް ހަމަ ފަޅައިގެން މިދަނީ. އަޅުގަނޑުވެސް ދެރަވޭ، އަޅުގަނޑުވެސް އެނގޭ އީވާމެން މާރިޔާމެން ރީކޯ މޫސަމެން ދެރަވާނެކަން. އަސްލު ވެރިކަމުގެ ޖާހަތެއް ގެއްލުނީމަ އެވާ ދެރަ. އަޅުގަނޑުވެސް ހަމަ އެމީހުންނަށް ކޮންމެސް ވަރަކަށް އިޚްލާޞްތެރިކަމާއެކު ހަމަ އެބަ ހަމްދަރުދީ ފާޅު ކުރަން. އަޅުގަނޑަށް އެނގޭ އެމީހުންގެ މި ޝުޢޫރު އޮންނާނެކަން. މި ޝުޢޫރު ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ މި ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުން މިހެން ވެގެންދާ. ޝާހިދު އެބަ މަސައްކަތް ކުރާ. ދެންމެ އަޅުގަނޑު ބޭރަށް މި ނުކުތީ ޝާހިދާ އެއްކޮށް، ހުރިހާ ވަޒީރުންވެސް އެބަ ތިއްބެވި އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ހުންނެވި. ޝާހިދު މިހާރު ޝާހިދު ކޮޓަރިކޮޅަށް ވަދެވަޑައިގެންނެވި ދެންމެއަކު ހަމަ އަމީން ނާމާއެކުގަ. އެއްފަހަރު ވެދެވަޑައިގެންނެވިތޯ މަސައްކަތް ކުރެއްވި މަޖިލީހުގެ ޖަލްސާ ފެށުމަށްޓަކާ. އެކަމަކު ނަމަވެސް ވަނަ ނުވަދިން. ޝާހިދުވެސް ވަނަ ނުދިން. އެހެންވެ އެއީ މިސާލަކަށް އަދި އެ ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ މަޖިލީހުގެ ރައީސަށް މަޖިލީހުގެ ޗެމްބަރަށް ނުވަދެވޭ، މަޖިލީހުގެ މެމްބަރަކަށް ނުވަދެވޭ، މެމްބަރެއް ޑިފޯލްޓް ރައީސަކަށް ވުމުގެ ކުރީގަ. އެހެންވެ ދެރަވަރު ކަންތައްތައް އެބަ ހިނގާ، ވަރަށް ހިތާމަހުރި ކަންތައްތައް މި ހިނގާ. ނޫން، ނޫން، އަޅުގަނޑު އެއްވެސް ކަހަލަ ވާހަކައެއްގަ ބައިވެރިއެއް ނޫން. ނުކުމެގެން އައިރު އަޅުގަނޑު ގޭ ޝާހިދާ އެއްކޮށް. ލަފާ ކުރެވޭ ގޮތުގަ ހުރިހާ ޕާޓީތަކުގެ ލީޑަރުން ކުރީގެ ވާހަކަ ދައްކަން ހައްލު ހޯދައިގެން މިއަދު އޮތީކީ އެކަހަލަ ވާހަކަ ދެއްކުމުގެ މަރުހަލާއެއް. މިއަދު އޮތީ އެމީހަކު އެމީހަކު. އަޅުގަނޑު ހީވަނީ އެހެން ކަންނޭނގެ ވަޑައިގަންނަވާނެ އަނެއް އިބޫއަށް. All right, thank you.